1000 টাকা দিমু, 1000 টাকা গাইজ, 1000 টাকা দিমু তারারে। আরে একটা আমার গেছে আছে, ইটা যদি কইতে পারইন, আমি ইটা কইয়া দেই, হ্যাঁ। লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে, কিতা কও চাই? গরু। মানে ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? আচ্ছা, দে, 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 একটা সিলেটি ভাষাতে একটা ডায়লগ কও তো। ফুয়ার জ্বালায় বাপে কয় দিমু সংসার ছাড়ি, ইতা হুনি ফুয়ায় কয় দিমু বেচিয়া বাড়ি। তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম sorry. Hello guys, কিতা খবর? সারা আছইন বলে? আইজকু একটা মানে পই ধরাইমু। ও দেখরায়নি দুইটা ফুড়ি আছইন, মানে তারা তো জানি না খানোর বাকি লাগে, তারার লগে মাতমু দেখি ফিটা খাইমু না, না খাইতাম না, ইখান তো আর জানি না, কিন্তু মাতিবার লাগি চেষ্টা করমু। এই যে সব সময় চেষ্টা করইন যেন মাতিবার লাগি। তে চলো যাই চাই তারার ধারো গিয়া, তারা কিতা মানে তারা তোরা জিকার করে তারা বাড়ি খানো বা আমরার ভাষা জানইন নি তারা। High, high, high. Hi friend. কি খবর, ভালা আছো নি? ওই, ওই, ভালা। ও, তোমার নাম কি? আমার নাম পিঙ্কি। তোমার নাম? নিকিতা। ও, স্কুলো পড়ো? হ্যাঁ, পড়ি। আচ্ছা শুনো, আজকে আপনারারে একটা জিনিস যদি আমি জিকাই, তাইলে উত্তর দিতে পারবা? কেন পারুম না, পারুম। পারবা? হ্যাঁ। তুমি পারবা? আচ্ছা, যদি উত্তর দিতে পারো, তাহলে 500 টাকা পুরস্কার আছে, ঠিক আছে? আচ্ছা। পুরা 500 টাকা দিব। তে গাইস, তারারে জিকার করি মানে, নয়া মানুষ তো দিতে জানি তোরা। তে মাত অইলো কিতা, একটা ফই তারারে জিকার করমু, ফইটা তারা কইতে পারবাইন না কইতে পারতা না, যদি কইতে পারইন, তে তারারে 500 টাকা পুরস্কার একদম নগদ ক্যাশ দিমু, বুঝছো নি? পারবায় তো? পারুম, পারুম। পারবায়? তে তারারে জিকার করি, ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? বাট কিন্তু হোয়াট কি? হ্যাঁ, মানে আমার কথাটা বুঝছো? মানে ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? বাট কিন্তু হোয়াট কি? বাট কিন্তু বাট কি? না, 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 আমি কইয়া দেই, হ্যাঁ? আমি কই, তুমি সুন্দর করি বুঝিও। ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? বুঝছো? কি? কও। 500 টাকা একদম নগদ দিমু পুরস্কার, 500 টাকা, 500, 500। হোয়াট কিন্তু বাট কি? এটা পারবা না? নো। নো। আকাশের তারা। আকাশের তারা বলে। ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? নাই, পারছো না? না, না, পারছি না। আচ্ছা, আচ্ছা। গাইস, তারা পারছো না, তে আরেকটা তারারে সুজা হিসাবে দেই। সুজাগু তারা কইতে পারইন নি দেখি, যদি পারইন তে তো বালা। এইটাই যদি কইতে পারো, যেটা এখন আমি কইমু, এইটা যদি কইতে পারো, তাহলে এইটা তো 500 টাকা পুরস্কার আছে, ঠিক আছে? তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। কও চাই। কলা গাছ। কলা সরি। না, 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 না। আমি কই সুন্দর করে আরেকবার শুনো, ঠিক আছে? তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। কও, কও। সজনা। মানে সজনা এটা হইব কি? সজনাটা হইতো না, না? সুন্দর করে তুমি মানে এটা স্পেলিংটা বাইর করো। সজনা কি এইটা বা সজনা, সজনা এটা হইতো না, না? সরি হইব। যদি মাজর অক্ষরটা ছাড়িয়া দেওয়া যায়, তাহলে এটা হইব সরি। আরেকবার কইয়া দেই। তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। 500 টাকা পুরস্কার আছে, 500 টাকা। দেখো, কইতে পারবা? পারবা? কইতে পারুম না। যাও, তারা 500 টাকাও জিততে পারছে না, পয়লারটাও পারছে না, এখনটাও পারছে না। পয়লারটা আছিল, ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? তারা এটাও পারছে না। আর আরেকটা এখন তো কইছি আমি যে তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। তারা এটাও পারছে না, মানে 500, 500, 1000 টাকা হারিয়ে গেছে, বুঝছো নি? এখন তারারে জিকার করি, আচ্ছা, আপনারা ইয়ে সিলেটি ভাষা কইতে পারো নি? বেশি তো পারি না। তে কি পারো? অল্প অল্প পারি। অল্প অল্প পারো? হ্যাঁ। অল্প অল্প পারো? পারি। নেপালি কথা পারি। নেপালি কথা পারো? অয়, অয়। আচ্ছা, তে নেপালি আমারে একটা শিখাও তো। राम्रो छ? राम्रो छ মানে কি? মানে তুমি ভালো আছো? আচ্ছা, একটু কও তো। तपाईँले कमलो राख्छ। কি কইতাম? সিলেটি ভাষাত কি শিখবা কও? কি শিখতাম? হ্যাঁ। তোমরার কথা শোনাও। আমি তোমারে খুব ভালা পাই। আমি তোমারে অনেক ভালোবাসি। Same to you. আচ্ছা শুনো, আরেকটা জিনিস আমরা কই, এক দেশর ভাষা আরেক দেশর বুলি। আরেক দেশর বুলি, এটা জানো তো? হয়, হয়। আচ্ছা, আমরা সিলেটি ভাষা পুরা ক্লিয়ার করতে কোনটা কও যে আমরা সিলেটি ভাষা কোনটা কও চাই? পারো? মানে পুরা পারি, বেশি তো পারি না। কিতা কও, তুমি কও, তুমি কও। আচ্ছা, দে, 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 একটা সিলেটি ভাষাতে একটা ডায়লগ কও তো। ফুয়ার জ্বালায় বাপে কয় দিমু সংসার ছাড়ি, ইতাউ নি ফুয়ায় কয় দিমু বেচিয়া বাড়ি। বহুত সুন্দর অইছে। আচ্ছা শুনো, আরেকটা, তুমি তার এই পইটা যদি কইতে পারো, 1000 টাকা দিমু, 1000 টাকা গাইজ, 1000 টাকা দিমু তারারে। আরেকটা আমার গেছে আছে, এটা যদি কইতে পারো, আমি এটা কইয়া দেই, হ্যাঁ। লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে, কিতা কও চাই? গরু। তারা 500 হারিছইন, 500 হারিছইন, 1000 পয়লা হারিছইন। এখন আরো একটা, আরেকবার কইয়া দিলাই, সুন্দর করে তোমরা চিন্তা করো। শিখাইয়া দাও একবার, answer টা। আচ্ছা, আমি শিখাই দেই, সুন্দর করে কইয়া দেই। লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে, কিতা কও চাই? এটা তুমি। সুন্দর করে কও না, কও না, তুমি এটা চিন্তা করো, চিন্তা করিয়া কও। 1000 টাকা দিমু, 1000 টাকা গাইজ, 1000 টাকা পুরা দেওয়া অইবো। তারা যদি একটা কইতে পারইন, পয়লা তারা 500, 500, 1000 হারি গেছইন, কিন্তু এখন করিগু 1000 টাকা পুরা ইনাম আছে তারার। আরেকবার কইয়া দিলাই আর, লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে, 1000 টাকা পুরস্কার যদি কইতে পারো। লাউ হইব, লাউ। ও তেরি, তারা একটাও কইতে পারছে না, বুঝছো না? তিনটা ফই কইছি, কিন্তু তিনটা ফইর মাঝে তারা একটাও কইতে পারছে না। এখন বর্তমানে, আচ্ছা, এখন যদি আরেকটা কইতে পারবাইন? কিতা কইছেন? হ্যাঁ, আরেকটা কইতে পারবায়? আচ্ছা, একটা সুজা একদম এখন কইয়া দিমু তারারে। আর একটা মাত্র 10 টাকার কোয়েকশন, একদম ইজি, বুঝছো না নি? 10 টাকা দিমু, মাত্র 10 টাকা দিমু। কিতা লাগি তুমি জানি সব পারছো না। 10 টাকা দিয়ে কিছু পাওয়া যায় না, চকলেট পাওয়া যায়। আচ্ছা, একটা কইয়া দেই, লাম্বা থাকে যত টানি অত বাট্টি হয়। রবার্ট। রবার্ট। না, লাম্বা থাকে যত টানি অত বাট্টি হয়। Cigarette. Yes, right answer. মাত্র 10 টাকা তারা জিতিছে, বুঝছো নি? কিন্তু তারা হিগুন পারছইন না, হিগুন এখন আমি কইয়া দিতাম নি গাইজ, তুমি কও, কইয়া দিতাম? হ্যাঁ। এটা কইয়া দিতাম? যেটা আমি প্রথমে কি কইছিলাম, ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? এটা। আরেকটা কি কইছি? তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। ঠিক আছে? আর আরেকটা কি কইছিলাম? লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে। তারা কইতে পারছইন না, কিন্তু এখন বর্তমানে আমি আনসারটা কইয়া দিমু। আচ্ছা, পয়লার যে একটা কইছিলাম যেন, ইফ যদি ইয়েস হয়, বাট কিন্তু হোয়াট কি? এটার আনসার হইছে যদি হয় কিন্তু কি। এটার আনসার যদি হয় কিন্তু কি, ঠিক আছে? আর আরেকটা যে কইছিলাম, তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। এটা হইছে সফরি, সফরি বুঝো? অর্থাৎ স, ফ, র, রি, সফরি, পেয়ারা। এইটা মানে আমরার ভাষায় সফরি কয়। তিন অক্ষরে নাম তার, সকলে খায় মিলি, মাজর অক্ষর ছাড়ি দিলে তার নাম সরি। এটা হইছে সফরি, রাইট? মানে লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, আর মরায় জিত্তা ধরে। এটা হইছে বড়ি, বড়ি, বড়ি বুঝো নি? মাছ মারো না পুষ্কুনি থাকি? বড়ি। হ্যাঁ, বড়শি। বড়শিটা লাম্বা থাকে, এর বাদে লাম্বা ধরে। রশি সুতাটা লাম্বা ধরে না? সুতার যে বেকা ধরে, এটা বড়ি না, বড়িটা বেকা না? বেকার মধ্যে তো আমরা কিছু মরা মাছ বা এটা লাগাইয়া, মরা একটা জিনিস লাগাইয়া তো মরে না। মরা, বেকাত মরা ধরে। আর মরাত আইয়া জিত্তা মাছ ধরে না, মরাত জিত্তা ধরে। এর তাইলে কওয়া হইছে, লাম্বায় লাম্বা ধরে, লাম্বায় বেকা ধরে, বেকায় মরা ধরে, মরায় জিত্তা ধরে। এইটা হইছে বড়শি, মানে বড়ি। আমরা যে পুরকিত মাছ মারি না, এটা বড়ি। গাইজ, আশা করি এই ভিডিওটা সারার ভালা লাগছে, আর বেশ বেশ করি শেয়ার মারিও, আর সবরে দর্শকরে জানাই দিও। কিন্তু তারা 2000 টাকা হারিছইন গাইজ, মাত্র 10 টাকা জিতিছইন। এখন তারারে আমি 10 টাকা দিমু, তারা 10 টাকা দি কিতা খাইতা, তারা 5 টাকা 5 টাকা বাগাই নেওয়া লাগবো। আর বেশ বেশ করি শেয়ার মারিও, আর ইলা ভিডিও চাইবার লাগি তুমি তাইন ফেসবুকো গিয়া ফলো করিও, শেয়ার মারিও, আর বেশ বেশ করি ইউটিউবো সারা যাও গিয়া, ইউটিউবো আমি আরো সুন্দর সুন্দর বেশ বেশ ভালা ভালা ভিডিও দেই। আর আশা করি তুমি তাইন সারা যাইবা ইউটিউবো গিয়া বেশ বেশ করি সাবস্ক্রাইব করবায়, ভিডিও দেখবায়।